इंडी किरण दे रे मई वो किते फोटो का कुछ बड़ा चेपकार कर बास सारा अपन वो বাস হ্যাঁ এইবার ঠিক হয়ে র ফটো ফটোটা শুনাই শুনে ডাকোটা ডাকোটা ये मार दे ये मार दे कम करे बस नहीं तो सब पे डिस्काउंट क्लास फालतू কথা যুক্তি বল এটা করো পয়সা দাও কোন আমার রিজন আরে ফিটিং করতে ফিটিং চার্জ দিও